노하우나 이런 것들 긁어낼 때 나오고 사람이 되는 거예요. 메모리 되어 있는 걸 긁어가지고 저장을 첨부하는 되는 거를 사람이 해야 되는 거예요. 엑소스 같은 경우는 질문을 많이 하면은 그 질문을 계속 무한도전 짤 알지? 알아 알아. 와 진짜 너무 높네. 네네. 인정아 너 이제 달걀 그만 먹어. 팁 줬어? 지네요. 나 너무 맛있겠다. 셔츠랑 똑같은데? 맛있게 드세요. 사진 알아서 주세요. 근데 이미 다 떠가가지고 나오나? 와이프가 진짜 보고 있더만. 그래서 블로그 하는 사람들은 계속 챙긴다 이거. 근데 이거 4만 원 좀 쉽지 않은데? 감사합니다. 감사합니다. 이 차가 오징어, 1차가 포크. 어제가 더 이뻤어? 너무 큰 호텔 산거 아니야? 그냥 빅 사이즈, 원 사이즈. 이런 거 보고
본사만 왜 수건 주냐 이거. 옛날에 윤소로 지으려고 그랬다 했더니 이제 알아듣다 새끼 봐라 피난다고 진짜 피는구나. 먹었어요? 네 드세요. 나 이제? 야구 보러. 야구 보고 원래는 사전 투표했습니다. 더워요, 엄마. 근데 오늘 언니 예쁘다, 진짜로. 이렇게 입고. 아 이거 따로따로 주시는구나. 낭만이 없다고? 왜 낭만이 없어? 이런 걸 안 한다니. 오, 맛있다. 살짝 이러고. 냄새나지? 그러면은 저기 할머니 사진 촬영 안 돼요?
클라우드 샌맥이네. 새로 먹을래? 줄로 먹을래? 아, 안에 1kg 냈다. 그때 날씨가 좋습니다. 샐러드